హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం బ్యూటిఫుల్ షో లైనేజ్ షిజ్జు పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. మేల్ అండ్ ఫీమేల్ ఆల్బన్ అవి 2 మేల్ పప్పీస్ 1 ఫీమేల్ పప్పీ అమ్మకానికి అయితే ఉన్నాయి. పప్పీస్ యొక్క ఏజ్ వచ్చేసి 42 days. వ్యాక్సినేషన్ కంప్లీట్ అయింది. 9-in-1 వంగౌట్ వ్యాక్సినేషన్ కంప్లీట్ అయింది. ట్రాన్స్పోర్టేషన్ ప్రొవైడ్ చేస్తారు. అంతేకాకుండా ఈ పప్పీస్ వచ్చేసి చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి హైదరాబాద్. ఇక పప్పీస్ యొక్క ప్రైజ్ అనేది కస్టమర్ కాల్ చేసినప్పుడు మేమేం చెప్తా ఉన్నా బెస్ట్ ప్రైస్కే ఇస్తాము. పప్పీస్ యొక్క ప్రైస్లో డిస్కౌంట్ అనేది కూడా ఇస్తాము అని అయితే చెప్పడం అయితే జరిగింది. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.